พี่น้อง มื้อนี้มาฟังข้อคิดดีๆ จากผู้บริหารอีสานนครศิลป์ แม่ใหญ่หัน เมืองยโส หนึ่งในผู้บริหาร พี่น้องเอ๋ย ความจริงลาวเป็นผู้ดูแลเบิดนี่ เดินสายนี่ลาวก็ไปนำ พี่น้องเอ๋ย อีกผู้หนึ่งแม่นบอสโนดเนาะ แล้วก็เฮียหน่อย แต่ว่าสองเฮียนั่นเพิ่นก็บ่ได้ไปกับบรรดาลูกทีมเพิ่นดอก เพิ่นก็บริหารเรื่องเงินเรื่องทอง บริหารทั่วๆ ไป พี่น้องเอ๋ย บริหารความคิดว่าต่อไป แต่ผู้ไปนำนี่ ผู้เดินสายนำคือแม่ใหญ่หัน แต่ว่าได้ยินข่าวว่าปีนี้จะลงแล้วนะ จบฤดูกาลนี้ก็จะขอลงแล้วพะนะว่า ลาวมีข้อคิดดีๆ ข้อคิดดีๆ ลาวว่าจั่งซี้ล่ะ เอาคำย้องคำชมมาพัฒนาตัวเองให้ดีขึ้นเรื่อยๆ บ่แม่นหลงคำชมคำย้องจนลืมพัฒนาตัวเอง สุดท้ายคำเหล่านี้ก็แค่เอาไว้ทำลายตัวเอง แจ่มๆ ว่าซั่นว่า บัดสิข้อยมักคำลงแล้วน่ะ แจ่มๆ ลาวสิโพสต์อีหยังลาวก็แจ่มๆ ดีๆ เด้ เอาคำย้องน่ะ เอาคำย้องน่ะมาไว้พัฒนาเจ้าของ บ่แม่นว่าหลงคำย้อง แล้วก็บ่พัฒนาเจ้าของว่ากูดีแล้ว ว่ากูเลิศแล้ว บัดนี้เนี่ยน่ะ มันจะกลับมาทำร้ายตัวเอง บัดนี้ก็สิกลายเป็นน้ำล้นแก้วเนาะ ว่าเขาย้องโต บัดเนี่ย คนใดมาติแน่ มาว่าความนั้นความนี้แน่ รับบ่ได้ บัดนี้เนี่ยนะ เขาอยากให้พัฒนาจุดนั้นจุดนี้เนี่ยก็รับบ่ได้ เพราะว่าเคยได้ยินแต่คำย้องเด้ ผู้นั้นก็ย้อง ผู้นี้ก็ย้อง โอ้ย ดีให้ ร้องดีให้ ฟ้อนดีให้ เต้นดีให้ โอ้ย รูปหล่อให้ แต่งตัวดีให้ มีตายแต่คำย้อง บัดนี้เนี่ย แล้วก็บ่พัฒนาเจ้าของจักเทื่อ บัดยามเขาติเนี่ย โอ้ย ร้องก็หลงหน้าหลงหลัง ฟ้อนว่าซั่นก็บ่เข้าหมู่ แต่งตัวว่าซั่น โอ้ย มื้อนี้น่ะจักเป็นจั่งใดบุ เขาติแน่ก็บ่ได้ บัดนี้เนี่ย พี่น้องเอ๋ย กลายเป็นน้ำล้นแก้ว แม่ใหญ่หันก็เลยว่า อย่าสู่ชื่นชมในคำย้องหลาย จนว่าหลงลืมตัวเอง ลืมพัฒนาตัวเอง มันสิกลับมาทำลายตัวเอง พะนะว่านั่นน่ะ นั่นล่ะ ก็แม่นความแม่ใหญ่หันว่าเด้ อย่าทำตัวเป็นน้ำล้นแก้วพร้อม พ่อใหญ่อึ่งว่านั่นน่ะ เขาบอกอีหยังมา อันนี้มาก็เก็บมาไว้พัฒนาเจ้าของ พี่น้องเอ๋ย มันบ่แน่บ่นอน มื้อนี้เฮาดัง มื้อหน้าเฮาอาจสิดับก็ได้เด้ วันนี้รุ่ง พรุ่งนี้ร่วง ดวงไม่แน่ วันนี้แย่ พรุ่งนี้ยังกลับดังได้ วันนี้ดัง พรุ่งนี้ดับกลับเปลี่ยนไป จงจำไว้ทุกสิ่งล้วนอนิจจัง เห็นเขาย้องว่าตัวเลิศว่าตัวเด่นละกา ลืมเนื้อลืมตัว อันคนเราจะลืมอะไรให้ลืมเถิด ลืมวันเกิด ลืมคนรัก ลืมข้าวของ ลืมความช้ำที่เคยทำน้ำตานอง ขอเพียงของเรานั้นอย่าลืมตัว พี่น้องเอ๋ย ความดังบ่คงที่ ความดีจั่งแน่นอน พี่น้อง ยามดังบัดยามเด่นอีหลีแล้วกา อย่าไปดูถูกผู้อื่นพร้อม บางเทื่อผู้อื่นผู้เขาบ่ทันดัง มื้อหน้าเขาอาจสิดังกว่าเฮาก็ได้ อย่าไปดูถูกคนอื่น จะสูงศักดิ์อัครฐานสักปานไหน จะวิไลเลิศฟ้าสง่าศรี จะเก่งกาจฉลาดกล้าปัญญาดี หากไม่มีคุณธรรมก็ต่ำทราม จะต้องเป็นมีคุณธรรมประจำใจด้วย ฝากไปยังศิลปินสู่ผู้สู่คน พี่น้องเอ๋ย ด้วยรัก ด้วยรักและเป็นห่วง เอาคำสอนแม่ใหญ่หันมาเว้าแล้วก็ตื่มจักเล็กจักน้อย ตอนนี้อีสานนครศิลป์กำลังมาแรงพี่น้อง คิวเดือนเมษานี่ยาวอาดลาด มีทุกวัน มีวันที่ 2 วันเดียวที่เป็นวันเดินทาง นอกจากนั้นมีทุกๆ วัน สุดยอดเป็นปีทองของอีสานนครศิลป์ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ